वर्तमान समय बिना मुख धोआ के बिलातीबाड़ी पहुंच गए। চবমানকে জহাৰ, গুড মৰ্ণিং। মই হেমন্ত লাকৰা আৰু আজ যিহেতু বহুত লেট হ'লে ঘুমাই উঠে একটা হানিকে দিকে पूरा বৰষুণ দে है। कौन कौन दिকে বৰষুণ দিতে रहे মানে জানাব কমেন্ট करके। এখন বহুত দেৰি হইলে ঘুমাই উঠাটা আৰু এখনো বৰষুণ দিতে অলপ অলপ। মানে এখন দেখলে মুখে ধুই নাই, বাসি মুখে ভিডিও শুট করা। তো चला দিনটা আজ কি কি कारण और मन के দেখাবো। देखे पाता पूरा বৰষুণ गिराता है। এখন জাষ্ট অলপ কৰিম হে। ৰঙালাওটা এক পুৰা কাৰব ৰঙালাও। ভিউটো ধুনীয়া আহিছে কিন্তু দেই। ভাজিৰ ভাজি অ হোৱাটাল হোৱাটাল বস্তাটা নাই। ঠিক দে, ঠিক দে। আৰু কেকरो বাল্টিং ভৰ্তি হ'লে লৈ আন তো, মই যাব। आज मुँह नहीं धोई के काम करा था बोल के कामिया नहीं सोचवा। दुनिया का सुस्ती है। 8 बजे घुमाए उठो जिए तो बरखन देता है। আর দেখা যায় आज मॉर्निंग के ভিউটা मजा है। মানে ডাউরিয়া पूरा বৰষুণ দেতা है। केकर केकर दिকে বৰষুণ देता है, कमेंट में জানাবা। এনেকে গোলাঘাট डिस्ट्रिक्ट में तो प्राय जगह বৰষুণ देता है और বৰষুণ के वजह से এবার বিলাতি খেতে এটা অবস্থা হয়ে গাছ বাড়ে নাই পাতে। এদিকে এই কুটাটা মরেকলে হতে আর 3-4 কুটা তোরেক প্রায় ওকর পিছে মরে যায়। আর কেকের কেকের দিয়ে खेती कर अवस्था बेया है, कमेंट में জানাবা। कारण कि गोलाघाट डिस्ट्रिक्ट तो এবার প্রায় 35% खेती হয় गाय। তাহলে आसाम में हर कोना में गोलाघाट डिस्ट्रिक्ट मेरा पानी सलंग पत्थर के बिलाती जाइला एबार बहुत कम। बने যেহেতু বিলাতি पानी के वजह से बिलाती मर जा है। और मन के देखा तो এদিকে দেখা, এগুলা বিলাতি पानी के वजह से मर गए। कुछ दिन के पहले आवल बरखन के वजह से एदे बिलाती बढ़े के नहीं बता। देखा था ना, बढ़े মানে এগুলা অলরেডি डेड हो गए। एगला अब तक डेड नहीं है लेकिन डेड हो जाएगा। एगला खेती सब पानी में डूब रहा है। प्राय एक हफ्ता दिन पानी में डूब रहा के वजह से एगला ऐसा होली। एगला थोड़ा बड़ा रहा है, सब बाज गए। বর্তমান তরতে তরতে এক ডখটা তরা হয়। ইঠিন সে এদিকে তরাল হয়ে গেলে এখন ইঠিন সে এদিকে তরতে হয়। এতে हमनी তরনি মান ধান রোপাটাকে তো রোপনি গায়ে না, ধান কাটাটাকে তো ডাউনি গায়ে না, বিলাতি তরাটাকে কি গায়ে না বড় তরনি গায়ে না নকা। हमनी के दिকে तो नी का की गाয়ে না না জানো না। তুমি के দিকে का গায়ে না बताबा। हमनी के দিকে তরনি গিলা তরা ধান না তরনা গিলা তরা ধান। মই বহয়া আকৌ আনচাই গেল। এদিকে বস্তা চস্তা রাখ দহ। দেখা बहुते बहुते आनसा गल, पूरा पसीना पसीना हो गल। तो तुनी को दिए का कहे ना बेलाती तोरा गला बताबा। हमनी के दिए तो तोरनिए कहे ना, तोरनी तोरना। এদিকে আন্দর গৈরাম আছে, তুলে আছে পুরা। এদের ভাইয়া মাইকি তুলছি না। এদের পুরা তোরা पैसे काम नहीं है। बेलती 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 पूरा तरह है। कैसन लगा था तोर के? ভাল लागत है, ভাল। ভাল लागत है। एकदम আপেল রকম लागत। ऑलमोस्ट गाछ गिला मरक मरक अवस्था हो है। এটা পাকাল পাকাল বিলাতে দেখা था। গিলা পাইকা, গিলা पूरा, গিলা पूरा পাইকা, গিলা पूरा तोड़ते আহে। মই বহাতা এদিন के पूरा तीनोटाই पाइक যায়। মাংরে হাঁদের মাংরি দেখছি বেয়া মুচুং মুচুং হাসে হাসে ভাগছে। আরো এখন আরো বহাক স্টার্ট করব। 10 মিনিট জিরালো, আনসাই গেল পুরা খান সান দুখাই গেলে ভার বই বই বহুত দিন নাই বই রয়েছে। এখন আকৌ ৰিটাৰ্ণ আকৌ বহাব। এখন ফাইনেলি বিলাতি তৈরকে হয়ে গেলে আৰু দেখা যাব ওদিকে তোরা ধান লাস্ট লাইন তৈরকে হয়ে গেলে আৰু এটা मैं ब्लॉगটাকে समाप्त करा था। तो आशा का थोड़ा और मन देख के अच्छा लगी। कैसन लगला, कमेंट करके जनाबा। और जेमन फेसबुक से देखा तो फेसबुक पेज के फॉलो कर देबा, जेमन यूट्यूब से देखा तो यूट्यूब चैनल लगे like, comment, share, subscribe जी हाँ सब कुछ कर देबा। तो इतने में बाय बाय।